당신은 지금 기다림에 지쳐 있습니다. 너무 오래 기다렸습니다. 기도한 지 몇 년이 지났지만 응답이 없고 소망했던 일들이 이루어지지 않습니다. 결혼을 기다리고 자녀를 기다리고 치유를 기다리고 회복을 기다립니다. 하지만 하나님은 침묵하시는 것만 같고 시간만 흘러갑니다. 주변 사람들은 다 이루는 것 같은데 나만 제자리에 머물러 있는 것 같습니다. 언제까지 기다려야 합니까? 정말 이루어지기는 하는 겁니까? 하나님이 나를 잊으신 건 아닙니까? 하지만 이사야는 이렇게 선포합니다. 오직 여호와를 앙망하는 자는 새 힘을 얻으리니 독수리가 날개치며 올라감 같을 것이요 다른 박질하여도 곤비하지 아니하겠고 걸어가도 피곤하지 아니하리로다. 앙망한다는 것은 단순히 기다리는 것이 아닙니다. 하나님을 바라보며 기다리는 것입니다. 아브라함은 25년을 기다렸지만 약속의 아들 이삭을 얻었습니다. 요셉은 13년을 감옥에서 보냈지만 애굽의 총리가 되었습니다. 하나님의 때는 우리의 때와 다릅니다. 하지만 하나님은 결코 늦지 않으십니다. 기다림은 낭비가 아니라 준비의 시간입니다. 포기하지 마십시오. 때가 되면 반드시 이루어질 것입니다. 이사야 40장 31절 오직 여호와를 앙망하는 자는 새 힘을 얻으리니 독수리가 날개치며 올라감 같을 것이요 다른 박질하여도 곤비하지 아니하겠고 걸어가도 피곤하지 아니하리로다.